안녕하세요. 적페인이라고 하고요. 지금 메모장을 이렇게 켜놨는데 제가 어제자로 예비군을 마치고 왔습니다. 예비군을 마치고 왔고 그동안 제 유튜브 댓글에 질문을 많이 남겨주시더라고요. 그중 하나가 카인 평들인데 오늘은 그거에 대해서 좀 알아보도록 하겠습니다. 일단은 지금 번호 순으로 이렇게 나열한 것이 있어요. 이 번호로 나열해 놓은 게 있는데 이 부분 잘 기억해 주시고요. 그래서 지금 바로 핵심으로 넘어가면은 1번부터 9번 순으로 누르는데 번호가 작을수록 우선순위고 우선순위가 쿨타임이 돌면 우선순위부터 다시 누른다 이렇게 적어놨습니다. 키세팅 기준으로는 그냥 대충 이런 식으로 누른다 그거 보여드리려고 이렇게 적어놨고요. 그래서 쓱 보시면은 이 1번부터 9번을 평균대 계속 눌러주셔야 됩니다. 하나도 빼놓지 않고 다 써요. 자, 대신 제가 여기서 하나 말씀드리는 거, 실제 보스 가서는 여기서 셋스랑 더블 점프까지 다 섞어서 써야 하는, 이거는 제가 설명드리기가 너무 어려워요. 왜냐면은 이게 보스가 하는 사람이 저가 하는 기준으로 얘기를 해드려도 어차피 각자의 수용량도가 다른데 제 기준으로 얘기를 해드려도 어차피 공감을 못 하실 거란 말이에요, 여러분들은. 아, 물론 이렇게 얘기하면 제가 뭐 되는 것처럼 얘기가 되는 거겠지만 어쨌든 개인의 숙련도 차이가 있기 때문에 그 숙련도에 맞게끔 본인이 플레이를 이제 영역을 넓혀가야 되는 거라고 생각을 해서 저는 제 영상을 찍어서 이대로 해라라고 설명을 드리는 것보다는 그냥 이렇게 난 쓰고 있고 이 순서대로 스킬을 쓰고 있는 게 맞는 것 같다라고 설명하는 취지예요, 지금 여러분들. 그래서 실제 보스 가서는 이 스킬들을 1번부터 9번까지 싹 다 씁니다. 진짜로 써요. 네. 물론 8번, 9번은 별로 안 쓸 수도 있겠지만 이걸 다 써주셔야 됩니다. 평딜할 때. 그래서 순서 좀 그냥 간략하게 보면은 이제 제일 순위가 이 포이즌 니들이에요. 자, 그러면 이걸 반대로 생각하면 얘가 마코 1순위라는 겁니다. 지금 바렌 폴링이랑 묶여 있죠. 얘 중요하다고 생각하면 돼요. 이렇게. 자, 그 다음에 체인 시클, 테어링, 바렌 스킬 이렇게 나와 있는데 얘네도 마코 2순위니까 중요, 이 정도 생각해 주시면 됩니다. 그러니까 결론만 얘기하면은 평딜 기준에서는 포이즌 니들 점유율이 굉장히 높다. 그러니까 여러분들이 마코를 찍으실 때는 이 친구를 먼저 찍는 게 딜적으로는 더 도움이 많이 된다. 제가 이거 얘기해드리고 싶은 거고요. 자, 그래서 더 딥하게 이제 들어가 보자면은 얘가 쿨떡 없는 기준으로 메르세데스 250 찍으신 분들은 14.2초 정도 찍힐 거고요. 220 분들은 한 14.4? 그렇게 찍힐 겁니다. 그래서 아무튼 이 친구를 제일 많이 쓰는 게 중요해요. 자, 그러면 제가 여기서 제일 중요하게 보는 건 뭐냐? 평딜. 나는 내가 예를 들어 평딜을 좀 늘리고 싶어. 그러면은 제가 생각했을 때 개인적으로 중요한 거는 어빌 선택이에요. 어빌 선택인데 저는 재사용 밸류를 꽤 높게 보고 있어요. 자, 이거는 근데 확실한 팩트 체크를 해드리면은 정해진 게 아니에요. 이거는 그냥 제 개인적인 생각이 있고요. 제가 이걸 뭐 자료를 직접 도출해서 결과값을 낸 게 아니고 그냥 제 체감상 그렇다라는 거 강조해드리는 거고, 그냥 솔직히 재사용이 운빨이 많아요. 운빨이 많은데
이 운빨 이용해서 평들을 더 넣어서 이게 스펙이 애매한 구간이 있는데, 내가 예를 들어서 보스 극딜 중심적, 그러니까 쉽게 흔히 얘기해서 패보크, 패시브, 보공, 크악을 채용을 했다는 기준으로 하면은, 그 기준으로 관점을 봤을 때 우리가 크악을 챙겼으니까 크린을 누름으로써 크뎀이 올라가겠죠. 극딜 시간만큼은. 그러면 극딜이 세다는 게 장점이죠. 패보크는. 자, 그러면은 이제 패시브 보공 재사용 기준으로 말씀을 드리겠습니다. 그러면은 재사용 대신 크악 대신 재사용이 들어간 거니까 극딜할 때 패보크보다는 상대적으로 극딜 데미지가 줄어들겠죠. 대신 그거를 이 포이즌 니들 재사용을 이용해서, 왜냐면 극딜 때도 포이즌 니들 재사용이 적용이 될 수도 있으니까 그거를 생각을 해서 재사용을 선택을 하는 거예요. 왜냐면은 그걸로 메꾸고 플러스 평들에서도 포이즌 니들 재사용 더 터지면은 이게 더 고점이 높다라고 저는 개인적으로 판단을 했어요. 그래서 저는 일단은 재사용을 굉장히 높게 평가하고 있고요. 이거 그냥 제 개인적인 의견입니다. 아무튼 그래서 재사용을 채용을 해주셔서 평들을 더 늘리고 싶으신 분들은 어빌 이번에 이번에 썬데이가 반값이잖아요. 어빌 반값. 이때 재사용 뽑아주시면 좋고요. 어차피 이제 카인이 예를 들어서 미래 마코가 데블이 나오게 된다. 그러면 지금 쓰고 있는 패시브가 의미가 없기 때문에 저는 지금 재사용 뽑으셔야 하는 분들은 지금 적기인 것 같으니까 반드시 뽑으시는 거 추천합니다. 자, 이제 뭐 그래서 이렇게 말로 설명하는 거 별로 의미 없고 그냥 보여드리는 게 나을 것 같아서 보여드리겠습니다. 보면은 그래서 시작을 이렇게 해요. 누르는 거 보여드리는 추가로 제가 설명을 해드리고 싶습니다. 일단은 이렇게 올려주고 한다 보여드리는 거지. 중간에 제가 말씀드린 것 중에 하나가 상질의 핵심 중에 하나인데, 이거 모르시는 분들이 굉장히 많더라고요. 포지션 캔슬이라는 내용인데 뭐 고인물 분들은 다 아십니다. 근데 내가 이제 카인을 어느 정도 해봤고 슬슬 이제 실전 보스를 들어가야 되는 상황이야. 근데 이제 평들 운용을 좀 제대로 해보고 싶은데 아직까지는 뭔가 깨닫지 못했어. 이제 그러신 분들 취지로 제가 지금 설명을 해드립니다. 자, 포지션 캔슬이 뭐냐면요, 지금 제가 이거 포지션을 눌러볼 거예요. 지금 이 상태에서 누르면 이게 포지션이 딜레이가 있습니다, 생각보다. 근데 잘 보시면은 제가 스킬 누르면서 포지션 스킬을 같이 누를 거예요. 이렇게 하면은 딜레이가 없습니다. 왜 딜레이가 없어요? 라고 물어보시면 안 돼요. 딜레이 없잖아요. 지금 두 눈으로 확인했어요. 딜레이 없이 계속 포지션 눌러주는 모습이 있고, 이걸 할 줄 아셔야 이제 평들도 같이 느는 거예요. 이제 이거를 안 쓰시면은 손해를 많이 받습니다. 그리고 하나 더 질문 받은 것 중에 이제 막타를 누르게 되면은 시드링 스위칭이 안 돼요 이러신 분들이 있는데, 자, 이것도 설명해드립니다. 스텝업도 올렸어요. 개인적인 감정입니다. 과연 하고, 자, 이거 남아있죠? 분명히 인센스 남아있는데 막타 누르면은 시드링 스위칭이 안됩니다.
뭐 이렇게까지 알아봤고요. 뭐 따로 더 알려드려야 될 게 있나 싶긴 한데 그 내용은 좀 딥하게 들어가야 되기 때문에 이번 영상은 여기서 마무리하는 걸로 하겠습니다. 감사합니다.